รูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตังเจริญ ตี้นับถือ ขอความสุขความเจริญ จงมาบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมมาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้ว ศรัทธาญาติโยม มาเจ๊าวันนี้เป๋นเจ๊าวันตี้ 14 เดือนมิถุนา พ.ศ. 2569 ตรงกับวันอาทิตย์ เดือน 9 ดับเน่อ วันนี้เป๋นวันพระวันศีล ตื่น ตื่น ตื่นได้แล้ว ตื่น ตื่นได้แล้ว โยมกนกพิชัยนามาแล้ว โยมแม่เสาวรักษ์ก็มาแล้ว โยมบุญเรืองก็มาแล้ว โยมสุทัศน์ อภิวงศ์ สันป่าตองก็มาแล้ว ตื่นได้แล้ว โยมแจ่มจันทร์ ป้อสนาน บ้านส้มป่อย ตื่นแล้วเน่อ ตื่น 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 ตื่นได้แล้ว โยมป้อน้อยนานเน่อ บ้านป่าขุนหวาน ตื่น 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 ตื่นได้แล้ว ตื่น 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 ตื่นหรือยัง ป้อน้อย เอา ศรัทธาญาติโยม เมื่อบ่หื้อเสียเวลา อาตมาภาพก็จักจวนอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ เข้าไปไหว้พระพุทธ เข้าไปไหว้พระธรรม เข้าไปไหว้พระสงฆ์ อันเป๋นตี้จั้งตี้เปิ้งของหมู่เฮาจาวพุทธตังหลายก่อนเนาะ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตธัมมัสสะรถิ สัตถะเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา สุปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ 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 พระปัญญา บารมี 30 ทัศ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี อ้อมล้อมระวังดี ศีลบารมี บังออกดาบ เมตตาบารมี ปรับแผ่ตังปืน ทานบารมี หื้อเป๋นปืนตังต่อ อุเบกขาบารมี หื้อก่อเป๋นเวียง สัจจะบารมี แวดระวังดี เป๋นไม้เต๊า ขันติบารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิษฐานบารมี ปราบปราบไปจุแอ่ง แข็งแกร่งแรงแรง ปราบหมู่มาร ตี้สั่งไปเปรตทุกตะเวเต ดังธรณีอัศจรรย์ เสมือนปันอยู่กว้างน้ำหน้าตี้กว้างต่อกว้างแตกตี้ฟองหน้านองหน้านอก เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโผดโผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดมวยผม อยู่ข้างธาตุจังไรขัดข้างอาสับ ป๊นดินป๊นน้ำนาที ลงพระปายก็อับตับเต้า พญามารเอาอาปุนกั๋ว กราบยกมือตุ้นหัวใส่เกล้าผู้ข้า นี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊นตังไว้ ตังหน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่า ลูกปืนจักมาเสมอเหมือนปนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สหับแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดิน กันข้าระนึกเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โภค ธัมมัง ภิสังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา เอกาวิสสะติ ปิตาคุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวา ทัสสะวาทัสสะ มาตาคุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอโกนาติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้า สัพพัญญสสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธ ธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋ว แห่งข้าพเจ้าและต้านผู้ฟังรายก๋านมรดกธรรมวันอาทิตย์ กู้คู่กู้คน และเจ้าของสถานีกู้คู่กู้คน ก็คือว่าพุทโธพุทธะ ก๋ำจัดออกไปหมู่ศัตรู๋ อย่าได้เข้ามาใก้ตี้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระพุทธเจ้า อัตตะติงสะธัมมะกุณัง ข้าขอรัตนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี ธัมโมธัมมัสก๋ำจัดออกไป สัพพะศัตรู๋อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ ยุตตัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังในรายก๋านมรดกธรรมวันอาทิตย์ และเจ้าของสถานีกู้สถานี สังโฆสังฆัสก๋ำจัดออกไป สัพพะศัตรู๋อย่าได้เข้ามาใก้จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสังฆเจ้า 14 นี้เตอ ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา ทัสสะ จาระกุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์นา สัสสะทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสสติธรณีกุณัง ข้าขอ รัตนาคุณพระธรณี 21 สัตตวโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมาราธนามาพระธาตุ เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามาก๋ำจัดก๋ำจาย นะทะโรโมตะลาย ปุตตาสูญหาย ท้าสูญหนี ยะทนอยู่ได้ นะกะโมกะกุสะโท สัมภะโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระกะกุสะโท เป๋นอาโปธาตุน้ำ หื้อยิ่งทั่ว กายาโมกะโรโคตะมะโม สัมภะโว โหนตุ จุ่งบังเกิดเป๋นโม คือพระกุณคมนะ เป๋นธาตุลม หื้อเสื้อมังสาและโลมา พุทธกาโลกัสสะโป สัมภะโว โหนตุ จุ่งบังเกิดเป๋นโพธิ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ หลั่งหลั่นสังหารเผาผลาญ อสรพิษขัตติยา ตั้งแต่เกสาโลมา นาคา ตันตา ตะโจ มังสัง มหาโด อธิ อธิ มิจจัง วะกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิอากัง ปัปปะสัง อันตา อันตา กุณัง อุตตาติยัง กะเด็นสามเป๋นอันเสมัง อุปโล อิตัง เสโต เมโต อัสสุ วาสา เกงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สัตว์พิษขัตติยา กันได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ทะกะโม โคตะโม สัมภะโว โหนตุ จุ่งบังเกิดเป๋นนา ทา คือพระพระศรีกยมุนี เป๋นปัตวี ทัตติม ยะกะโร ติยะเมตไตโย สัมภะโว โหนตุ จุ่งบังเกิดเป๋นยา คือพระพระศรียะเมตไตร เป๋นอากาศธาตุ ฝูงหมู่สัตว์พิษขัตติยา กันได้ ยินถูกกล่าวพระคาถาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมยกมือไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีล 5 ศีล 8 ศีล 10 ศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับ ทั้งปริยัติธรรมเข้า 10 เป๋น 10 ตังคุณ ทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ ตะกะรุณา มุทิตา ตะวัตติงสา ปะระมี สัมปันโน พุทโธ อนันตาธิกุโณ วัตตะโส ภะคะวา อันว่าพระสัตถาอนันตาธิคุณจักประมาณมิได้ จุมนุตะโกนทิพย์มณฑล พระเตียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบรรทิดาบส 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยญาติ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติงสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเถร คุณตี้ 12 คุณพรหมวิหารตังแสนแสนโกฏจักรวาล ข้าขออาราธนามาประปานอสรพิษ ขัตติยาศัตรู หื้อสะสวาโทษโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิตตาปุกกายปะ ข้าขออาราธนาคุณนิกายตังอาทิมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังอาอาปะจุมา ข้าขออาราธนาสัทธรรมตังแปด จิตนาวาตะกะยา ข้าขออาราธนาคุณจยาปาปาปาสุขสาธุ จุ่งมาเป๋นดับกาเสกาเอมันตา ข้าขอ นำมาอยู่ก๋างศาล ผู้ข้าจักฟันโดยไตรสรณคม คือพุทธัง ทัสสามิ ธัมมัง ทัสสามิ สังฆัง ทัสสามิ นะโมตัสสะ สะ นะโมตัสสะ สัพพะสัตตุก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หนีไปเหนือนอกจักรวาล กูจักอ้างองค์การ นะกิงบันดาลนา กูจักเป่าป่าหิมพานต์ ฝูงหมู่มารศัตรูก็ร้อนรนอยู่บ่ได้ กูจักคิดตะวันตังเก้า กูจักเล่าพระคาถาว่า สังวิโสโส ปุสสะปุปปะนาปิตัง ตะวะกะลัง สัพเน พุทธะสมาธิตังเก้า กูจักเล่าเป๋นพระคาถา ว่า พุทโธจะมัจจิโน เสฏโฐ สะติ พุทโธจะทักขิเณ อุตตะเร มุคคะลาโน จะ อานันโท มัชฌิเม วัตตะ โกฏทัญโญ ปุปปะโต ปะเก พะยัพเก ขะคะวัมปะติ อุปะริ หะติ ทะเน อัคคะเนเย จะ กัสสะโป อะโต เจวะ อิสาเน สัพเพ เต ปุตตะมังคะละโย ตะวา ปุจิโต โหนติ นิททุกโข นิรุปันทะโว มะหาเตโจ สัตตา โสตถิ โหนตุ สัพพะทา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจ้าคณะตำบลสันติสุข ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า มาสู่ต้านผู้ฟัง สิบนิ้วอาตมาภาพเกล้ากระผม ขอขอบพระคุณ ท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตางเจริญ ตี้ได้เกาะเกี่ยวสัญญาณหื้อกับอาตมาภาพเกล้ากระผม นั้นได้ไปพบปะกับเป๋นบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้ลุกกั๋นเมื่อเจ๊าเมื่อจี้ ต๋อนเจ๊านี้ศรัทธาญาติโยมเป๋นเจ๊าวันตี้ 14 เดือนมิถุนา พ.ศ. 2569 ตรงกับเจ๊าของวันอาทิตย์ ตรงกับเดือนเก้าเหนือแหม 14 ค่ำ ซึ่งก็เป๋นวันพระวันศีล ศรัทธาญาติโยม ติ๊ดนึ่งอาตมาภาพนั้นก็จะได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เจ๊านึ่ง ซึ่งเจ๊านี้อาตมาภาพนับว่าเป๋นบุญของอาตมาภาพ ได้มียังลมหายใจ๋อยู่ ศรัทธาญาติโยมตังหลาย ในนี้ได้มีลมหายใจ๋ ได้อู้ได้จ๋ากับอี่ป้ออี่แม่ อาตมาภาพก็ขอบคุณต้านผู้ฟังตางเฟซตางไลน์นัก ศรัทธาญาติโยม โยมกนกพิชชัยนาตื่นแล้ว แน่ โยมแม่ศรีธรเปรมจิตก็ตื่นแล้ว โยมแม่เสาวรักษ์ก็ตื่นแล้ว โยมสมพรรัตนังป่าเหมือดก็ตื่นแล้ว โยมเจ๊มวย กาดแม่ย้อยเนาะ กาดแม่แก๊ดน้อย ตื่นแล้ว ตื่น ตื่นเน่อ อันเนี้ยเปิ้นว่าโยมเจ๊มวยเนี่ย ศรัทธาญาติโยม เปิ้นยังมีสตุ้งสตางค์ไปกิ๋นไปตานตี้หั้นตี้นี่ เพราะอะหยังศรัทธาญาติโยม เพราะบุญเก่า และยังเปิ้นเป๋นคนขยันอีก เนี่ย ตื่น ตื่น ตื่นได้แล้วเนี่ย เฮาก็ต้องเอาเป๋นแบบเป๋นอย่าง ศรัทธาญาติโยม โยมไพวรรณ กันทดา กันทตา แม่โจ้ก็ตื่นแล้ว ศรัทธา ปี้หนานแดงก็ตื่นแล้ว โอ้ ตื่นหมดละ ศรัทธาญาติโยม โยมป้อหนานแม่แจ่มจันทร์ บ้านส้มป่อยก็ตื่นแล้ว ป้อน้อยหนาน หรือว่าป้อน้อยหนานตื่นแล้วยังเนาะ ศรัทธา เตี้ยปะกั๋นตี้วัดส้มป่อยเนาะ โอ้ ฟังต้านพระครูอยู่เน่อ ตี้อาตมาภาพไปบ้านส้มป่อย ก็อาตมาภาพขอขอบคุณปี้น้องคณะศรัทธาบ้านส้มป่อย ตำบลบ่าคูหวาน บ่าคูหวานตี้หื้อก๋านต้อนรับขับสู้เนาะ ศรัทธาญาติโยม บุญใดกุศลใดตี้ได้สนทนา ได้อู้ได้จ๋า บางครั้งอาตมาภาพบ่ได้เอิ้น บ่ได้ตั๊กก็ดีเนาะ เพราะอาตมาภาพจ๋ำคนบ่ได้นัก ศรัทธาญาติโยม จ๋ำคนบ่ได้นักเพราะอะหยัง ศรัทธาญาติโยม ก็เพราะสังขารธรรมเฮาเนี่ย มันเปลี่ยนแปลงไป ศรัทธาญาติโยม บ่าเดี่ยว 64 ปี๋แล้วเน่อ 64 ปี๋ละ 64 ขวบแล้ว ศรัทธา เกินร้อยละ เหลือนี่จะเป๋นก๋ำไรแล้วเน่อ ก๋ำไรชีวิตละ ศรัทธาญาติโยมเนาะ อาตมาภาพดีใจ๋ตี้ศรัทธาญาติโยม มีก๋านมีงานวัดหนองเหียง อี่ป้ออี่แม่โยมไพวรรณ กันทตาก็ดี ตี้อยู่แม่โจ้ก็บ่ละบ่ทิ้ง โยมสมพรรัตนัง ป่าเหมือดก็บ่ละบ่ทิ้ง โยมเจ๊มวย กาดแม่แก๊ดน้อยก็บ่ละบ่ทิ้ง โยมกนกพิชชัยนา เมืองฝางก็บ่ละบ่ทิ้ง โยมแม่เสาวรักษ์เขา โยมแม่บัวพัดเขา บุญลั่นเขาเนาะ ตี้บ่ละบ่ทิ้งวัดหนองเหียง ต๋าหลายคนศรัทธาญาติโยม ตี้อยู่แม่ริม โอ้ นัก ศรัทธาญาติโยม มาเยี่ยมมาเยียน เปื้อว่ามาหากั๋นบ่อยๆ ก็เป๋นสันมิตรญาติปี้น้อง เป๋นลูกเป๋นหลาน ศรัทธาญาติโยม เฮาก็บ่ได้ห่างเหินกั๋น มีก๋านมีงานก็เอิ้นบอกกั๋น ก็อนุโมทนาสาธุ แม่สุแก้ว เประกัญญา มาแล้ว ศรัทธาญาติโยม โยมแม่กัญญา จานะ ตื่นแล้วเนาะ โยมแม่กัญญา จานะ บ้านต้งเซี่ยว ตื่นแล้วก้า ตื่น ตื่น ตื่นเน่อ โยมวันดี ประตู๋เจียงใหม่ อั้น มาแล้ว ศรัทธาญาติโยม มาแล้ว โยมวันดี ประตู๋เจียงใหม่ ไปตางประตู๋เจียงใหม่ก็ หิวก็ดี อย่างใดก็ดี แวะร้านวันดี ประตู๋เจียงใหม่ ร้านอาหารต๋ามสั่ง ศรัทธาญาติโยม เอาแวะหาเต๊อะ กิ๋นฟรี ออกจากร้านจ่าย ศรัทธาญาติโยม ราคาย่อมเยาลอ เนาะ ศรัทธาญาติโยมอู้ไป ศรัทธาญาติโยมอู้เปื้อกั๋นเวลาหื้อศรัทธาญาติโยมตื่นมาฟังเนาะ ศรัทธาญาติโยมเนาะ วันนี้เป๋นวันพระวันศีลนะ อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ก็วันตี้ 20 เน่อ ศรัทธาญาติโยม เปิ้นจะหล่อเตียนตี้สำนักสงฆ์สบเติ๋น ปู๊นแม่ทะลำปางปู๊นนะ ศรัทธาญาติโยม แม่เมาะลำปางปู๊นนะ อี่ป้ออี่แม่ใผว่างก็ไป โยมบรรเย็นมาแล้ว ใผว่างก็ไปเน่อ ศรัทธาญาติโยม ส่วนอาตมาภาพนี่บอกตรงๆ วันตี้ 20 เนี่ย ติดเน่อ ติดเน่อ ติดอะหยังต้านพระครู ก็เพราะได้มอบฮับงานจากรองเจ้าคณะอำเภอดอยหล่อ ฝ่ายปกครองอาตมาภาพ สั่งก๋านสั่งงานเนื่องจากวันตี้ 23 เวลาประมาณบ่ายโมงเตี้ยง หรือประมาณบ่ายโมงเนี่ย รองเจ้าคณะอำเภอ คณะกรรมการ เปิ้นก็จะได้มาตรวจวัดประชารัฐสร้างสุข แต่ละตำบล ตำบลสันติสุขนี่เจอก่อน ศรัทธาญาติโยม เจอก่อนเปิ้น ท่านรองเจ้าคณะอำเภอเลือกเอาวัดหนองเหียงเจอก่อนเปิ้น ก็เพราะฉะนั้นอาตมาภาพก็จะต้องเตรียมก๋านเตรียมงาน เตรียมความพร้อม ถึงแม้นว่าจะเป๋นหมู่เดียวกั๋นต๋าม เฮาก็ต้องเคารพศรัทธาญาติโยม แม้นว่าท่านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นจะเป๋นพระละอ่อนอยู่ พระละอ่อนวะ อาตมาภาพเป๋นคนเฒ่า แต่อาตมาภาพก็ต้องเคารพในหน้าตี้ศรัทธาญาติโยม เพราะท่านเปิ้นได้เป๋นรองเจ้าคณะอำเภอฝ่ายเผยแพร่ ฝ่ายสนุปถัมภ์ ฝ่ายตรวจงานก๋านว่าวัดประชารัฐ แต่ละตำบลเนี่ยเปิ้นต้องทำกั๋น อาตมาภาพนั้นเปิ้นก็เลือกเอาตี้วัดหนองเหียงวันตี้ 23 วันตี้ 20 อาตมาภาพต้องเตรียมสถานตี้ เตรียมหื้อมันสมกับตี้เปิ้นมอบหมายงานหื้อเฮา ศรัทธาญาติโยม งานจะออกมาดีก็ดี บ่มาดีก็ดี อยู่ตี้ไหน ศรัทธาญาติโยม วัดประชารัฐสร้างสุข วัดเป๋นตั๋วตั้ง ประชาก็คือประชาชนในตำบลนั้นๆ ในวัดนั้นๆ ทั่วไปนั้นๆ ศรัทธาญาติโยม ในวัดนั้นๆ ในตำบลนั้นๆ อี่ป้ออี่แม่ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย ประชารัฐและก็รัฐนั้นจะต้องมีก๋านอุปถัมภ์ในงานนั้นหื้อเรียบร้อย เพราะฉะนั้นแล้วก็มาสร้างสุขหื้อปี้น้องจาวบ้าน อี่ป้ออี่แม่เนาะ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ต้านผู้ฟังตังหลาย อาตมาภาพก็ขอบคุณแม่กัญญา จานะ บ้านต้งเซี่ยว ขอบคุณร้านวันดีประตู๋เจียงใหม่ และขอบคุณปี้น้องคณะศรัทธาตี้ติดต๋ามต๋ามตวย ก็จะได้มาร่วมเป๋นหื้อกำลังจกกำลังใจ๋อาตมาภาพในวันตี้ 23 เพราะฉะนั้นศรัทธาญาติโยมก็เจิญมาเน่อ ต้านผู้ฟัง อาตมาต๋ามก้อยต๋ามฮีมเนี่ย ศรัทธาในตำบลสันติสุขเนี่ย ศรัทธาญาติโยม ในตำบลสันติสุขเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่เสียงระฆังอาจจะรบกวนไปหน่อยเน่อ เพราะว่าตุ๊ลุงเปิ้นตี๋ระฆัง ศรัทธาญาติโยม คนเตื้อเปิ้นก็บ่ตี๋สักเตื้อ วันศีลเนี่ย สงสัยว่าประสาทอันนี้เปิ้นคงจะบ่ได้ยินดี หูเปิ้น เพราะว่าปกตินี่เปิ้นหื้อใส่อันนั้นตั๋วลอ วันนี้เปิ้นแทบบ่ได้ใส่ก้าเนาะ ศรัทธาญาติโยมเนาะ ดับไปแล้ว ศรัทธาญาติโยม วันตี้ 23 วันตี้ 23 ก็เจิญเน่อ ขอบคุณแม่กัญญา จานะ บ้านต้งเซี่ยวเน่อ สมพร รัตนัง บ้านป่าเหมือด ตี้จะมาหื้อกำลังอกกำลังใจ๋ ก็เจิญเน่อ มาได้ ศรัทธาญาติโยม มาได้ บ่ได้ผิดเกิดเกินเกิ้งหยังเนาะ เปื้อมาแล้วเฮาก็จะมีก๋านอู้จ๋าบางส่วนตี้เฮาจะไปตานเตียนในปี๋นี้ พร้อมกับอาตมาภาพ ส่วนนึ่งเฮาก็จะไปตานปู๊น อีสาน มันนัก ศรัทธาญาติโยม งานอาตมาภาพนัก ศรัทธาญาติโยม เพราะว่าใจ๋มันคุ้มกับสังขาร อี่ป้ออี่แม่ ใจ๋มันคุ้มกับตี้เปิ้นเลี้ยงเฮามาเนาะ อันเนี้ยศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม วันนี้อาตมาภาพจะได้อู้เถิงประโยชน์อยู่สามอย่างนะ ศรัทธาญาติโยม ประโยชน์เถิงสามอย่างในพระพุทธศาสนาของเฮา ประโยชน์สามอย่างนั้นมีอะหยังพ่อง นึ่ง ทิฏฐธรรมิกัตถะ ประโยชน์ในจาตินี้ สัมปรายยิกัตถะ ประโยชน์ในชาติหน้า ปรมัตถะ ประโยชน์อย่างยิ่งคือพระนิพพาน ศรัทธาญาติโยม ประโยชน์เนี่ย ศรัทธาญาติโยม ทุกคนก็ต้องก๋านประโยชน์กับตั๋วหมดอะ ศรัทธาญาติโยม แต่นั้นเฮาจะหื้อมีประโยชน์กับตั๋วเฮา จะหื้อมีประโยชน์ในจาตินี้ หื้อประโยชน์ในจาติหน้า หรือว่าประโยชน์อย่างยิ่งคือพระนิพพานนะ เฮาก็ต้องกระทำ ต้องตั้งหน้าตั้งต๋าปฏิบัติ ศรัทธาญาติโยม ปัจจุบันเนี่ยเฮาจะเอาหยังเป๋นหลัก ศรัทธาญาติโยม จะเป๋นแบบอย่าง ก็เอาครูบาเจ้าศรีวิชัยหั้น ครูบาเจ้าศรีวิชัยนะ เปิ้นปฏิบัติโลด ศรัทธาญาติโยม ตี้หมู่ตี้ตวย ตันหันตันเมื่อเปิ้นมีจีวิตน่ะ อี่ป้ออี่แม่ มาเถิงปัจจุบันเนี่ย ศรัทธาญาติโยม วันเกิดเดือนมิถุนาตี้ผ่านมา โอ้ เปิ้นแห่เหรอ เป๋นปุณณิส เป๋นคนตี้ขนาดแห่รูปเหมือน แห่เอากุณของเปิ้น แห่เอากุณของเปิ้นเปื้อหยัง ศรัทธาญาติโยม หื้อเฮาเป๋นแบบ หื้อเฮาเป๋นอย่าง เอามาปฏิบัติกับตั๋วเฮา เนี่ย ศรัทธาญาติโยม ประโยชน์สามอย่างคือ ทิฏฐธรรมิกัตถะประโยชน์ เนี่ย ประโยชน์ในจาตินี้ ศรัทธาญาติโยม ถ้าเฮาทำไว้ประโยชน์นั้นมันก็จะขึ้นกับตั๋วเฮา ศรัทธาญาติโยม ถ้าเฮาทำไว้มันก็จะเป๋นประโยชน์กับตั๋วเฮา เป๋นประโยชน์กับครอบครัว เป๋นประโยชน์กับส่วนรวม อย่างตี้อาตมาภาพจะทำวันตี้ 23 เนี่ย เพื่อทำหื้อใน หื้อคนอื่นน่ะ พระรุ่นลูกๆ หลานๆ น่ะ ได้ทำเอาเป๋นแบบเป๋นอย่าง ศรัทธาญาติโยม เฮาต้องเคารพในหน้าตี้ก๋านงานเฮา เพื่อเป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป ในธรรม ภาษาธรรมะตี้ใจ๊ว่า ทิฏฐธรรมิกัตถะ แปลว่าประโยชน์เห็นทันต๋า ศรัทธาญาติโยม ข้อตี้นึ่งนะ กำว่าทิฏฐธรรมิกัตถะ แปลว่าประโยชน์เห็นทันต๋า ประโยชน์หมายถึงความสมบูรณ์ ตรงกับกำว่าอยู่ดีกิ๋นดีนั่นเอง ศรัทธาญาติโยม ประโยชน์หมายถึงความสมบูรณ์ตี้เกิดขึ้นในตั๋วเฮา เกิดขึ้นในสถานตี้นั้นๆ ตรงกับกำว่าอยู่ดีกิ๋นดีนั่นเอง ศรัทธาญาติโยม ก๋านตี้เฮาได้อยู่ดีกิ๋นดีนั่นน่ะ คืออย่างตี้เฮาได้ทำทิฏฐธรรมิประโยชน์ ประโยชน์ในจาตินี้ หรือประโยชน์หันทันต๋า ศรัทธาญาติโยม เหมือนกับตุ๊เจ้าอยู่วัดแล้วบ่สร้างวัด ตุ๊เจ้าอยู่วัดแล้วบ่เพ่วัดเพ่วา ศรัทธาญาติโยม ใผก็ตึงเข้าวัดเข้าวา เปิ้นเข้ามา เอ๊ะ มีแต่ขี้นก เอ๊ะ ห้องน้ำก็บ่สะอาด เอ๊ะ มีแต่ใบไม้ ศรัทธาญาติโยม อันนี้มันเป๋นตี้เฮาจะเป๋นตุ๊เป๋นเจ้า เฮาเป๋นคนตี้อยู่ในวัดในวานะ เฮาต้องจ้วยกั๋นพัฒนา แต่ว่าเนี่ย ศรัทธาญาติโยม ขนาดฝนตกนะ อาตมาภาพนำพระน้อยเนาะ พระน้อย ศรัทธาญาติโยม ปอปากปอบ่ากิ๋นศีลแกมน้ำนมหั้นนะ พระเณรอาตมาภาพ ถ้าอยู่บ้านนี่เล่นกับโทรศัพท์ละ ศรัทธาญาติโยม นำเขาไปถกหญ้า เขาว่า เออ เนี่ยต้องทำอย่างอี้เน่อ เออ นี่ต้องทำอย่างอี้เน่อ ศรัทธาญาติโยม เพื่อสละความเกียจคร้าน ง่วงเหงาหลับนับนอนเฮา เป๋นแบบอย่างหื้อกับลูกกับหลาน เป๋นแบบอย่างหื้อกับศรัทธาจาวบ้าน เปิ้นหันเปิ้นก็เฉิด ก็ โอ้ ดีละ เข้าตี้ใส่บาตร อู้ง่ายเนาะ ดีละ ตี้เปิ้นได้เนี่ย เพราะฉะนั้น เฮาต้องสร้างประโยชน์ไว้ หื้อมันหันทันต๋า เมื่อเฮาทำแล้ว ศรัทธาญาติโยม แต่วานี่ก็ โอ้ ก็เปิ้นยังซื้อขนมก็ดี ซื้อน้ำมาก็ถวายเณร คนเปิ้นก๋ายไปก๋ายมา ศรัทธาญาติโยม กับคนตี้เปิ้นบ่ได้เยียะได้หว่าน มันก็บ่ได้กิ๋นหยัง ศรัทธาญาติโยม อันนี้ว่าประโยชน์ ทิฏฐธรรมิกัตถะ ประโยชน์ในจาตินี้ ประโยชน์ตี้หันเห็นทันต๋า ศรัทธาญาติโยม ประโยชน์ก็หมายถึงความสมบูรณ์ ตรงกับกำว่าอยู่ดีกิ๋นดีนั่นเอง ศรัทธาญาติโยม ในชีวิตของจาวบ้านนั้นเปิ้นก็เอาก๋านครองเรือน ศรัทธาญาติโยม เป๋นตี้ตั้ง ตรงกับความหมายของจาวบ้านสี่ประก๋านตี้อี่ป้ออี่แม่น่ะ ศรัทธาญาติโยม ตรงกับความหมายของก๋านครองเรือน ตรงกับของจาวบ้านมีสี่ประก๋าน นึ่ง ความสุขเกิดจากก๋านมีทรัพย์ สอง ความสุขเกิดก๋านใจ๊จ่ายทรัพย์ สาม ความสุขเกิดจากก๋านบ่มีหนี้ สี่ ความสุขจะเกิดก๋านทำงานตี้บ่มีโต้ษ ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม ข้อตี้นึ่งนะ ทิฏฐธรรมิกัตถะ ประโยชน์ในชาตินี้นะ ในภาษาธรรมว่า กำว่าทิฏฐธรรมิกัตถะ แปลว่าหยัง ประโยชน์ทันต๋า เฮาทำแล้วมันก็หันทัน ทันอกทันใจ๋ทันต๋า ศรัทธาญาติโยม อย่างยกตั๋วอย่าง หื้ออี่ป้ออี่แม่ศรัทธาญาติโยมในกี้ ประโยชน์ก็หมายถึงความสมบูรณ์ อยู่ตี้หั้น ตรงกับกำว่าอยู่ดีกิ๋นดีนั่นเอง ในจีวิตจาวบ้านเปิ้นก็ยกว่าคือก๋านครองเฮือน ตรงกับหลักของความหมายของจาวบ้านมีสี่ประก๋าน นึ่ง ความสุขเกิดจากก๋านมีทรัพย์ สอง ความสุขเกิดจากก๋านจ่ายทรัพย์ สาม ความสุขเกิดจากก๋านบ่เป๋นหนี้ สี่ ความสุขเกิดก๋านทำงานโดยบ่มีโต้ษ ศรัทธาญาติโยมเนี่ย อี่ป้ออี่แม่ลองกึ๊ดเอานะ หลักข้อตี้นึ่ง เกิดจากก๋านมีทรัพย์ ศรัทธาญาติโยม เกิดจากก๋านมีทรัพย์อย่างใด หมายถึงหยัง หมายถึงทรัพย์ตี้มั่งมี มั่งมีด้วยก๋านหามาโดยชอบเจตนา โดยบ่ไปคดโกง ว่าโดยบ่ไปขายของตี้เป๋นโต้ษ คือเฮาหามาโดยชอบ โดยเจตนา แล้วเฮาก็นำไปสร้างบุญสร้างกุศลเฮา อันเนี้ยศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมตังหลาย หลักตี้จะมีทรัพย์จะบรรลุผลนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เปิ้นได้ตรัสไว้ต๋ามแนวตางมีวิธีห้าประก๋านกั๋นเน่อ ศรัทธาญาติโยม ขนาดข้อตี้นึ่งนะ เลยมา 5 นาทีแล้ว บ่เป๋นหยัง ศรัทธาญาติโยม ธรรมพุทธกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามันสั้น อาจจะบ่ได้โทรกั๋นได้เน่อ หลักต๋ามแนวตางวิธีห้าประก๋าน นึ่ง อุตตนะสัมปทา คือมีความขยันทำก๋านทำงานโดยบ่ขี้คร้าน สอง อารักขสัมปทา ฮู้จักฮักษาทรัพย์ตี้หามาได้ สาม กัลยาณมิตรตา คบมิตรตี้ดี หรือว่ามีเพื่อนตี้ดี สี่ สัมมาชีวิตา เลี้ยงชีวิตพอเหมาะโดยบ่ฟุ่มเฟือยเกินไป ศรัทธาญาติโยม อันนี้เปิ้นบอกว่าประโยชน์มีสามอย่าง คือทิฏฐธรรมิกัตถะ ประโยชน์ในชาตินี้ สอง สัมปริยกัตถะ ประโยชน์ในชาติหน้า สาม ปรมัตถประโยชน์อย่างยิ่งคือพระนิพพาน ในภาษาตี้กำในธรรมะว่า ตี้ใจ๊ว่าทิฏฐธรรมิกัตถะ ประโยชน์เห็นทันต๋านั้น ประโยชน์อย่างใด ก็หมายถึงความสมบูรณ์ในก๋านตี้เฮาอยู่ ตรงกับกำว่าอยู่ดีกิ๋นดีนั่นเอง ชีวิตของจาวบ้านเฮาจะประโยชน์ตี้ว่าอยู่ดีกิ๋นดีนั้นคืออย่างใด ศรัทธา ตรงกับอยู่ก๋านครองบ้านครองเฮือน ต๋ามหลักของความจาวบ้านมีสี่ประก๋าน นึ่ง เฮามีความสุขเกิดจากก๋านมีทรัพย์ สอง เฮามีความสุขเกิดจากก๋านจ่ายทรัพย์ สาม เฮามีความสุขเกิดจากก๋านบ่เป๋นหนี้ สี่ เฮามีความสุขเกิดจากก๋านทำงานตี้บ่มีโต้ษ อย่างตี้อาตมาภาพปาลูกปาเณรไปทำตะวา เผ้วถนน ศรัทธาญาติโยม ตั้งแต่ปากตางขึ้นมา เอาเครื่องตัดอะ ศรัทธาญาติโยม หื้อเณรกวาดอะ อาตมาภาพก็ตัดเป๋นห้า เป๋นห้าอีกอะ อาตมาภาพ เอ๊ะ มันจะแล้วอะ โอ้ สุดท้ายมันก็เสร็จพอดีเหรอ เรียบร้อยก็ 6 โมงป๋ายพอดี แล้วก็ปากั๋นมาทำวัตรทำวา อันเนี้ย ความสุขจะเกิดก๋านทำงานบ่มีโต้ษ กับเฮาทำงานตี้มันมีโต้ษ เฮาไปลักข ายของตี้มันเป๋นโต้ษ เฮาไปลักของเปิ้นก็ดี เฮาไปขี้ของเปิ้นก็ดี มันเป๋นโต้ษ มันบ่มีความสุข ศรัทธาญาติโยม หลักตี้นึ่งก็คือความสุขจากก๋านมีทรัพย์เนี่ย ศรัทธา หมายเถิงหยัง ก็คือหมายเถิงความมั่งมีทรัพย์สินเงินทอง ทรัพย์เนี่ยจะทำหื้อบรรลุความสุขได้ภายนอกนะ ศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้าได้สอนหื้อเฮาปฏิบัติต๋ามแนววิธีห้าประก๋าน ต๋ามบาลีว่า นึ่ง อุทนะสัมปทา คือมีความขยันทำงานบ่ขี้คร้าน ถ้าเงินเฮาจะมีอย่างข้อตี้นึ่งนั้นน่ะ อุทนะสัมปทา คือขยันทำงานบ่ขี้คร้าน ถ้าเฮาบ่ขี้คร้านนี่นะ ศรัทธาญาติโยม เงินมันตึงมีมา ถ้าอาตมาขี้คร้านไปหั้นไปนี่ อาตมาภาพก็ตึงมีมา ศรัทธาญาติโยม เพราะทุกคนเกิดมาแล้วจะต้องมีทรัพย์ ทุกคนเกิดมาแล้วจะต้องใจ๊ทรัพย์ ศรัทธาญาติโยมตังหลาย วัดก็ต้องใจ๊ทรัพย์นักนะ ศรัทธาญาติโยม ต้องใจ๊ก้าน้ำ ก้าไฟ ก้ารถนักเรียน ก้าข้าว ก้าอาหาร สัปปะเหมือนคนบ้านนะ บ่ใจ้โจ่มนะ ศรัทธา อู้ ศรัทธาฟังนะ จี๊หื้ออี่ป้ออี่แม่ทหาร และก็เป๋นแบบอย่างหื้อกับลูกกับเณรต่อไป คนตี้จะเจริญนั้น ศรัทธาญาติโยม บางคนก็เดือดร้อน ศรัทธาญาติโยม เอาขี้ข้างกัดถู โอ้ ก็เฮายังบ่เจริญ เฮาก็มาอยู่เมินไว้เมินเหง้า เฮาสร้างวัดอะ ยังมาอี้ล้ำเหลือ ยังมาอิดแต๊อิดว่า ใผก็มาจ้วย ใผก็มาเติมมาแท่ง ก็อย่างตี้อาตมาว่า ทิฏฐธัมมิกัตถะ ประโยชน์ในชาตินี้ ประโยชน์ทันตานะ ศรัทธา ถ้าเฮาบ่ทำไว้ ศรัทธาญาติโยม มันตึงบ่มา มันตึงมา ศรัทธาญาติโยม มันตึงบ่ติดต๋ามต๋ามตวยมา ถ้าเฮาหมั่นขยันทำนะ ศรัทธาญาติโยม มันตึงติดต๋ามต๋ามตวยมา อนุโมทนาเน่อ โยมวาสนา พิวงศ์ สันป่าตอง กราบ วันตี้ 23 จะมาร่วมตวยเน่อ สาธุ อายุมั่นขวัญยืนเน่อ โยมวาสนา อภิวงศ์ งามเนาะ มีงามโดย ศรัทธาญาติโยมเนาะ ก็ขออนุโมทนาสาธุตวย โยมสุวรรณ อินใหญ่ สาธุตวย ท่านอาจ๋ารย์พระทุน สุภโร ก่ำลังจะไปบิณฑบาต ก็อนุโมทนาสาธุเน่อ โยมปี้วาสนาเน่อ โยมปี้วาสนา ศรัทธาญาติโยม โอ้ เปิ้นมาวัดหนองเหียง เมื่อสมัยวัดหนองเหียงมุงตองอะ ศรัทธาญาติโยม เปิ้นก็บ่ละบ่ทิ้ง ศรัทธาญาติโยม บ่ละบ่ทิ้งแต๊ เปิ้นก็นึกสบายแต๊เน่อ อภินิหารในก๋านตี้เฮาได้ร่วมสร้างบุญสร้างกุศลนะ ทำหื้อจีวิตเฮาเนี่ยรุ่งเรืองได้นะ ศรัทธาญาติโยม ทุกคนนั้นจะพบกับตั๋วเก่า ศรัทธาญาติโยม ว่าสามารถตี้จะบอกจะกล่าวกั๋นได้ตี้เฮาทำไว้ ปัจจตัง เวทิตัพโพ วิญญูหี ทำเอง ทำเอง รู้เอง เห็นเอง ศรัทธาญาติโยม กับคนตี้บ่เกยทำ โอ้ มีแต่โรคภัยไข้เจ็บมาเบียดเบียน วันนึ่งอาตมาภาพปะท่านปลัดเทศบาลครับ บอกว่า ท่านพระครู อย่างน้อยน่ะ เย็นมาต้องเดินสักกึ่ง สักกิโลหื้อเอื้อออกนะ รับรองว่าโรคภัยไข้เจ็บตึงมี อาตมาภาพจะมาเดินอย่างท่านเขาอั้น ตึงมีเวลา บึดเอาหญ้า บึดตัดหญ้า ศรัทธาญาติโยม แต่ว่าฝนตกก็ยังทำ ก็ถือว่าเฮาทำ ทิฏฐธัมมิกัตถะ ประโยชน์ในชาตินี้ เนี่ย ศรัทธาญาติโยม แล้วอย่างนึ่งมันเป๋นธรรมะตี้สอนลูกสอนหลาน ถ้าเป๋นลูกเป๋นหลาน ถ้ามาอยู่วัดตั๋วน้อยๆ ศรัทธาญาติโยม อยู่บ้านก็อย่านอน จะโลดเล่นกั๋น อันนี้บ่ได้ ศรัทธาญาติ เฮาฝึกเขา เพื่อเขาออกไปในวันหน้าน่ะ ออกไปเนี่ย เขาก็จะได้มีวิชาติดเนื้อติดตั๋ว อย่างน้อยนะ โอ้ ป้อแม่ปลูกต้นดอกแล้ว เฮาก็ต้องถกหญ้าเน่อ เฮาก็ต้องทวนดินเน่อ อาตมาภาพศรัทธาญาติโยม ก็ลูกศิษย์อาตมาภาพออกไปนัก ได้เป๋นสัสดีอยู่ลำปางก็มี ศรัทธาญาติโยม ได้เป๋นตำรวจอยู่ลำปาง และก็ได้เป๋นตำรวจอยู่ในกรุงเทพฯ ก็มี แต่ว่านี่ศรัทธาญาติโยม ขอบคุณเน่อโยมตี้มาจากเพชรบูรณ์ อำเภอเมืองเพชรบูรณ์ อี่ป้ออี่แม่ เปิ้นมานี่หยังศรัทธาญาติโยม เปิ้นมาได้ฟังรายก๋านมรดกธรรมกำเมือง รายก๋านเจ๊าของวันติ๊ด เปิ้นมาก๊าหอมอยู่ตี้แม่ทา แล้วเปิ้นก็มาแอ่วหาอาตมาภาพ มาครั้งแรก เปิ้นจะว่า โอ้ พรรษายังบ่เข้า เปิ้นยังถามว่า ท่านพระครู กฐินมีเมื่อใด โหโธ่ อาตมาภาพปอสะดุ้งเยือก อาตมาภาพก็เลยแก้ด้วยขุ่นๆ ไป ศรัทธาญาติโยม ด้วยเนี่ย โอ้ ก็ถ้าจะมีกะ วันตี้ 5 พฤศจิกายน อี้ลอ เปิ้นก็ถ้าจะถาม เปิ้นจะกึ๊ดมาแล้วเนาะ ศรัทธา โอ้ วันตี้ 5 นี่เป๋นวันตี้ 25 แล้วเนี่ย อี้ลอ เปิ้นว่าอี้ อาตมาภาพก็อู้ไป ศรัทธาญาติโยม ผลปรากฏว่าเปิ้นก็จะมางานนี่แหละ ตะวานี้นะ ศรัทธาญาติโยม บ่ฮู้จักอาตมาภาพนะ ศรัทธาญาติโยมฮู้จักในเฟซหลายๆ อยู่เพชรบูรณ์ อยู่สี่แยกไฟแดงในตั๋วเมืองเพชรบูรณ์เลย ศรัทธาญาติโยม เปิ้นบอกหื้ออาตมาภาพ อย่างอี้ แต่อาตมาภาพบ่ได้ไปหาเปิ้นนะ เปิ้นมาตะวา โยมสมศรี ใจบุญ แม่เมฆเน่อ โยมแม่จัน โอ้ สาธุ สาธุ อยู่บ่ได้ก็มาล้างห้องน้ำเหมือนกั๋นเน่อ เปิ้นจะมางานนะ อนุโมทนาสาธุนะ ศรัทธาญาติโยม โอ้ 15 นาทีละ อี่ป้ออี่แม่ ตื่นได้ละก้า ได้เตศน์ธรรมแล้วเน่อ วันนี้อธิบายข้อตี้นึ่ง ทิฏฐธรรมิกตะประโยชน์ในชาตินี้ ส่วนข้อตี้สองนั้น เอาเป๋นวันติ๊ดหน้าเน่อ ศรัทธาญาติโยม เนาะ ส่วนข้อตี้สองนี้เอาเป๋นวันติ๊ดหน้า เฮาจะได้มาปบปะ อาตมาภาพจะเตศน์ธรรมก่อนเน่อ บ่หยุดโฆษณาละ จะเตศน์ต่อแล้วเนาะ ศรัทธาญาติโยม ใผห้ามโทรเข้าหาเน่อ ถ้าจะโทรหื้อโทรเบอร์เดียว คือ 0828857225 โทรเบอร์นี้เบอร์เดียวเต้าอั้น ถ้าใผโทรเบอร์ใหญ่ตี้อาตมาภาพใจ๊ ถ่ายทอดนี่ อาตมาภาพจะบล็อกเบอร์ทันที อู้เล่นบ่ได้เน่อ อี่ป้ออี่แม่เนาะ แต่ห้ามโทรนะ ขอเมตต๋า ขอความเมตต๋าจากญาติโยมผู้ฟังของอาตมาภาพคนดีตังหลาย ถ้าจะหื้อโทรก็หื้อโทรเบอร์ 0828857225 เน่อ แต่บ่าเดี่ยวบ่ต้องโทรเน่อ อาตมาภาพจะเตศน์ธรรมก่อนเน่อ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพจะเตศน์ธรรม เพราะเป๋นวันพระวันศีลเน่อ ตั้งอกตั้งใจ๋ตื่นๆ เน่อ โยมแม่แจ่มจันทร์ ป้อสนั่น บ้านส้มป่อย โยมแม่สมพร แม่พรเน่อ แม่พร ป้อสุมิตรเน่อ ตื่น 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 ป้อสุมิตร แม่พรเน่อ ตื่นได้แล้ว ป้อน้อยนอนเน่อ ตื่น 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 ตื่นได้แล้ว โยมสมพร รัตยัง โยมเจ๊มวย บ้านแม่แก้ดน้อยเน่อ หลวงป้อเน่อ ตื่นได้แล้ว เอ้า ตั้งอกตั้งใจ๋ฟังธรรม ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นัตถิโลเกนะ นะมะตัง ทิฏฐิสัตตะโว นุราสะ โพธิสัตว์ตังหลาย ตังญิงจายป้อแม่ตังหนุ่มเฒ่าแก่อาวอา อันปากั๋นได้ฟังธรรมตังสถานีวิทยุขึ้นสีขาว บัดนี้อาตมาจักเตสน์เตสนาหื้อต้านตังหลาย ปอบ่ายาวและบ่สั้น เตสนาธรรมนำเอากำสอน พุทธบทตังองค์พระศาสดาเจ้ามาเตสนาไขกล่าวเป๋นธรรมมา เปื้อสรองศรัทธาต้านตังหลาย ต้านผู้ฟังกู้คู่กู้คน จักเตสน์เตสนาขอมูลศรัทธา พร้อมด้วยลูกเต้าเหล่าเหลน จุผู้จุคน ปี้น้องมิตรแก้วปองวงศา อันอยู่ในบ้านในจองตังต๋า ฟังธรรมแล้วก็ตั้งใจ๋ทำบุญอุทิศส่วนกุศลหื้อคนตี้ต๋ายไปดับจีวิต จักไปอยู่ตางไก๋ภพหน้าบ่มี วันนาคืนนากลับมาแสนวิวาห์ ออกเอวไปป่าเปลี่ยวเดียวดาย เอาญิงจายลูกหล้าก็มีกั๋นกู้คนกู้คนคนนา ต่างคนก็มาปบมาปะกั๋น แต่ใจ๋บ่อาจได้กัดลา บ่ว่าวันใดวันนึ่งบ่ต้องเถิง และบ่ต้องสงสัย ตังพระผู้วันนาย พุทธเจ้าสัพพ ปัญโญ ตนเป๋นครูสอนโลก ตนไปโผดเป๋นพุทธธรรมกำสอนกล่าวไว้นานา เป๋นเวลามาได้ 2500 ขวบเข้าวาสาไปปี๋ เป๋นอเวจีสัตว์แต๊ แม่นว่าวาจานาติโลเก นากามาตา แปลว่าสัตว์นานาทั่วโลกนี้บ่ได้ดับทุกข์โศก ทิวาโลกกว้างเตี้ยงความนา สิ้นลมจ๋นลับไปจะลบไปอยู่เตือนตำคูหาปื้นน้ำปูดอย ตั้งล่องลอยอยู่บนฟ้าติดปีกกา เหาะไปบนอากาศแป๋งคฤหาสน์อยู่บนฟ้า พระจันทร์ไผบ่อั้นบ่ฮู้ ย่อมบุบหมู่ต๋ายกั๋นกู้คู่กู้คนคนนา บ่มีตี้ไหนเล่าจักป๊นจากความต๋ายแลนา โสตุ จัดนาศรัทธาต้านผู้ฟังตังหลาย อันว่าก๋านต๋ายนั้นเล่า นักปราชญ์เจ้ากล่าวว่าขานว่าเป๋นก๋านย้ายบ้าน อันอยู่สร้างอาศัยอยู่บ้านพักไก๋หลังใหญ่ ต้านจักกล่าวสอนปันเป๋นบ้านนา ว่าเป๋นบ้านจัดสรรหื้ออยู่ แล้วแต่ผู้อาศัยได้สร้างปัจจัยก่อเหตุ ยามอยู่เขตเมืองคนได้สร้างโคสะสมเอาไว้ ตั้งแต่ปางหลังอดีตังจาติเกิด เอาก๋ำเนิดเกิดเป๋นคน บุญก็ส่งโยหื้อได้อยู่บ้านแดนใด กั๋นว่านายได้สร้างแต่ตางดีนั้นแลนา ก๋านกุศลมีมากมาย จิตใจ๋หากศีลธรรม บุญจักส่งนำส่งโยหื้อได้ไปเกิดบ้านแดนสวรรค์ มีแต่สุขสันต์ค่ำเจ๊า บ่หม่นเศร้าเคืองกา ถ้าเป๋นคนบาปหนานิสัย จิตใจ๋เล่าอธรรม จิตใจ๋ดำหม่นเศร้า ก็เป๋นคนไร้ศีลธรรม ปาปกรรมแต่งสร้าง ปาไปเป๋นนาอยู่ บ่เป๋นตุ๊กข์ยากหม่นเศร้า ก็ร้องไห้เวทนาแลนา ต้านตังหลาย ขอบุญกุศลตี้ต้านตังหลายได้กระตำ จุ่งฮู้นาบุญตังหลายตี้พระสงฆ์องค์นายได้พร่ำไปกล่าวอ้าง ขอหื้อวิญญาณผู้ตี้ต๋ายไปได้เสพสร้างกุศลบุญกว้าง และข้าวน้ำได้สุขีเป๋นดี เจ้นดำไปเกิดสวรรค์จั๊นฟ้าเมืองบน ด้วยเตจาปาละบุญกุศลกลับมาเปิกมาห่ม ไหว้นามาปกห่มรักษา ศรัทธาต้วนนาตี้ฟังธรรมในรายก๋านมรดกธรรมวันอาทิตย์ ขึ้นสีขาวตังสถานีวิทยุ หื้อมีแต่ศรัทธานอบน้อมได้ร่วมสร้างพร่ำพร้อมจิตใจ๋ของศรัทธา หื้อต้านตังหลายหื้อมีอายุร้อยสัวขา 120 ขวบเข้าวาสา สัพพะโรคาอย่าได้มาใก้ เคราะห์เจ็บไข้เป๋นหนาวเย็นเมื่อยไข้อย่าได้มาปันมาปบ อย่าหื้อเป๋นตี้เคารพนับถือกราบไหว้ ฝูงหมู่มนุษย์เตวา หื้อมีพละก๋ำลังหนักแน่น ดังจ๊างจาสารไพกา หื้อสมควรคารมแห่งกาได้ปันปอนว่าไหว้ หื้อศรัทธากู้คู่กู้คน มีแต่ความสุขความเจริญ กู้คู่กู้คน หื้อป๊นจากความตุ๊กข์ หื้ออยู่ดีมีสุขสวดนาเมินนาน และแลนาศรัทธาต้านตังหลาย นิติตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรมพุทธกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้จบไป เวลาขนาดนี้ก็ตี 5:25 นาที ศรัทธาญาติโยม วันนี้เป๋นวันพระวันศีล อาตมาภาพอาจจะออกก่อนประมาณ 10 นาทีเน่อ ท่านพระครูอภิวัฒนวิกรมเน่อ ท่านอาจารย์วรรณชัยก็มารอเน่อ ศรัทธาญาติโยม พุทธกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้สอนไว้เป๋นปริศนาว่า กิ๋นบ่ปอ ขอบ่ได้ อมไว้บ่ไน่ ใหญ่กับบ้านกับเมือง รุ่งเรืองโลกใต้ ศรัทธาญาติโยม ตี้ในพุทธกำสอน ว่ากิ๋นบ่ปอเนี่ย ศรัทธาญาติโยม กิ๋นบ่ปอก็คือคนเฮาเนี่ย ศรัทธาญาติโยม คือร่างก๋ายเฮาเนี่ย ศรัทธาญาติโยม ถ้าเฮาบอกว่ากิ๋นบ่ปอนี่นะ บ่ใจ้กิ๋นข้าวบ่อิ่มนะ ศรัทธาญาติโยม กิ๋นบ่ปอก็คือเหมือนกับเฮาเนี่ย ศรัทธาญาติโยม ใหญ่ขึ้นมาก็จะต้องเป๋นนักเรียน นักเรียนขึ้นมาจะต้องฮ่ำต้องเฮียน ต้องใจ๊เงินใจ๊ทอง เฮาก็ต้องเซาะหาเงินหาทอง ถ้าเฮามีธรรมะในใจ๋ เฮาก็จะอิดจะเหนื่อย ศรัทธาญาติโยม บางครั้งใหญ่มาโตมาเฒ่ามาก็ยังบ่ได้หยังนะ ศรัทธาญาติโยม ยังบ่ได้พัก บ่ได้ไปสร้างบุญสร้างกุศล เพราะหยัง เมากับตั๋วเขา ศรัทธา เมากับตี้จะสร้างอันเนี้ย สุดท้ายเนี่ย ศรัทธาญาติโยม เปิ้นตึงว่ามีความโลภ ความโกรธ ความหลงอยู่ในตั๋วหั้นน่ะ เนี่ย โรคตั๋วเนี้ย ศรัทธาญาติโยม ตี้บ่สามารถตี้จะฮักษาได้ หมอก็ฮักษาบ่ได้ ใผก็ฮักษาบ่ได้ โรคตี้ในตั๋วกิ๋นบ่ปอเนี่ย คือความโลภ ความโกรธ ความหลง ความโลภเนี่ยเกิดขึ้นได้ทุกผู้ทุกคน ศรัทธาญาติโยม แม้แต่ละอ่อน แม้แต่คนใหญ่ เกิดได้ทุกคนทุกแขนง บ่ว่าตุ๊ บ่ว่าเจ้า บ่ว่าเฒ่า ว่าแก่ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองสังเกต ความโลภเนี่ย พอตี้เฮาจะเอาใผเป๋นเนติก็เอาครูบาเจ้าตังหลาย ครูบาขาปี๋ก็ดี ครูบาเจ้าศรีวิชัย เปิ้นสละ เปิ้นจะเอาไปแป๋งหั้นแป๋งนี่ลอ ศรัทธาญาติโยม แต่บางตู้บางต๋นนะ ศรัทธาญาติ มันเก็บลอ ปะกั๋นเปิ้นจะถามว่ามีเต้าใด อาตมาภาพเขาคนถามว่า ต้านมีเต้าใด เฮาว่า เออ มีก็บุญอย่างเดียวนะ ศรัทธาญาติโยม อาตมาภาพมาอยู่วัดหนองเหียงเมื่อปี๋ พ.ศ. 2528 สมัยก่อนวัดหนองเหียงเนี่ย ศรัทธาญาติโยม อาตมาภาพก็ โอ้ ก็ไปผ่อวัดหั้นวัดนี่ ไปขอความจ้วยเหลือหั้น โอ้ บ่เป๋นท่า ศรัทธาญาติโยม อาตมาภาพเลยว่า ทิฏฐธรรมิกัตถะ ประโยชน์ในชาตินี้คือประโยชน์ทัน เห็นทันตะ เฮาต้องสร้างเอง ศรัทธาญาติโยม เฮาจะไปขอคนอื่นนี่บ่ได้ เฮาจะเป๋นคนมั่งมีสีสุขเนี่ย ศรัทธา เฮาก็ต้องสร้างเอง เฮาจะไปขอคนอื่นมาจ้วยเฮานี่ยาก ศรัทธาญาติโยม อาตมาภาพ โอ้ ถามโยมวาสนา อภิวงศ์งาม ถามโยมป้อทัด ถามโยมแดง โยมอัชรา พันน้อย โดยปุ๋ยหั้นเต๊อะ ถามโยมคนตี้เกยอาตมาภาพหลายผู้หลายคน ตี้เปิ้นติดต๋ามต๋ามตวยครั้งแรกตี้อาตมาภาพมาอยู่เนี่ย พ.ศ. 2528 มุงต่องอยู่ลอ ศรัทธาญาติโยม แม่กัญญา มุงต่องอยู่นะ แม่มาหันนะ ต๋อนนี้มันมุงดินมุงลอนไปหมดอะ ศรัทธาญาติโยม ถ้าเฮาบ่ได้ทำมันคงจะบ่เป๋นจาอี้ เพราะฉะนั้น วัดวาอารามจะเจริญได้ก็อยู่ตี้บรรดาเฮา หมู่เฮาต้านตังหลาย ประชา สุนทรภู่เปิ้นจึงตรัสว่า วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกั๋นช่วยจึงอวยชัย ถ้าขาดกั๋นก็บรรลัยทั้งสองทาง เนี่ย ศรัทธาญาติโยม เฮาต้องมีความสมานสามัคคี อย่างวันตี้ 23 เนี่ย วัดประชารัฐเปิ้นก็จะได้มาตรวจโดยรองเจ้าคณะอำเภอ เจ้าคณะอำเภอ พระสังฆาธิการตังหลาย เปิ้นก็จะมาจุมนุมกั๋นเนี่ย ถ้าเป๋นบ้านเฮาเปิ้นก็จะมาสังสรรค์กั๋นแอ๊กอะ ศรัทธาญาติโยม แต่เปิ้นก็มาดูว่า โอ้ ศาสนาเฮาจะมีคนเตื่อมแท่งอยู่ก่อ บ่าเดี่ยวนี้หันเพชรหันลายยุ่งยะยุ่งยาบแอะ เพราะฉะนั้นอาตมาภาพก็ขอกำลังใจ๋จากบรรดาศรัทธาตี้ติดต๋าม โยมศรีพันธ์พันธ์ก็มาได้เน่อ โยมการะเกด สิทธิโชคชัยวุฒิ มาได้นะแม่เกด มาแอ่วได้ มาแอ่วได้ มากิ๋นอันนี้ก็ได้ลอ อะหยังก็กล้วยบวช แม่กัญญาจานะ เหมือนว่าเฮามาร่วมกั๋น ร่วมจ้วยกึ๊ดจ้วยสร้าง ร่วมจ้วยกั๋น ร่วมจ้วยกั๋น ศรัทธาญาติโยม อันนี้อาตมาภาพก็ เอาธรรมพุทธธรรมกำสอน กิ๋นบ่ปอเนี่ย ศรัทธา ก็คือเฮามีความโลภ ความโกรธ ความหลงในตั๋ว เฮาจะเยียะอย่างใด ศรัทธา เฮาก็หมั่นตานศีลภาวนาเนี่ย มันก็จะลบโลไปเหมือนกับยาแก้ปวด โยมแวดทราย อัชรา ปันน้อย ตื่นแล้วเนาะ ฝนตกก่อ บ่เจื้อถามโยมแวดทราย ปันน้อยนี่ก็ได้ เมื่อสมัยอาตมาภาพมาอยู่ เปิ้นอยู่เถิงปัจจุบันเนี่ย ศรัทธาญาติโยม เพราะบุญกุศลตี้ได้ทำไว้ เปิ้นยังมีกิ๋นมีใจ๊ โรคภัยไข้เจ็บเปิ้นก็บ่มาเบียดเบียนหรอก ศรัทธาญาติโยม มันก็มีเป๋นเรื่องธรรมดา อันนี้เป๋นสังขาร ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ว่ากิ๋นบ่ปอเนาะ ขอบ่ได้อะหยัง ศรัทธาญาติโยม คนเฮาเกิดมาแล้ว อี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย ขอเงิน ขอสตางค์ ขอกิ๋น ขอข้าวนี่ได้นะ ศรัทธาญาติ ขอบ่ได้คือหยัง คือสังขารธรรมของเฮาเนี่ย อนิจจัง ทุกขัง อนัตตาเนี่ย บ่มีใผขอได้สักอย่าง เงินเป๋นร้อยเป๋นล้านก็บ่สามารถไปขอซื้อได้ ขอบ่ได้ คือสังขารธรรมเฮา ศรัทธา บ่หื้ออี่แม่ได้แก่เน่อ บ่หื้ออี่ป้อได้เฒ่าเน่อ ขอตึงบ่ได้ ขอซื้อเวร ขอซื้อกรรมก็ตึงบ่ได้ ศรัทธาญาติโยม โอ้ เฮาทำกรรมนี้ไว้ เฮาขอซื้อเน่อ ก็ตึงบ่ได้ โยมบัวผันมีป้อได้ยินเนาะ ขี่รถเครื่องมาแอ่วหาเน่อ วันตี้ 23 นะ เปิ้นฮ้องว่าจะบวชกล้วยหื้อนะ แม่บัวผัน อนุโมทนาสาธุเน่อ จะมีโยมวันดีชัยยะ ร้านประตูเจียงใหม่ก็จะมาเลี้ยงข้าว ศรัทธาญาติโยม อันนี้ก็คือทิฏฐธรรมิกัตถะประโยชน์ในชาตินี้นะ ศรัทธา เพราะอาตมาภาพทำไว้เมินแล้วหรอ โยมกัญญาจานะ เปิ้นก็จะบวชกล้วยมาเนี่ย โยมอะหยังเปิ้นจะเอาสะก๊วยมาหื้อเฮา แล้วมันตอนมันฮ้อนท่านพระครู ก็อนุโมทนาสาธุ ก็คือไปวัดและก็ประชา ก็คือราษฎรจ้วยกั๋น ศรัทธาญาติโยม บ่ใจ้ของใผของนึ่งเน่อ อยู่ตี้ตี้อื่นก็มาร่วมได้ มาจ้วยอาตมาภาพได้ เติมแท่งเนาะ เหมือนกับเฮามาแอ่วหากั๋นเนี่ย ศรัทธา อยู่บ้านก็อยู่บ่ได้หรอ เนาะ หมั่นแอ่วหากั๋น มันดีเนาะ ศรัทธาญาติโยมเนาะ เออ ดับไปละหั้นวิทยุเนาะ ดับไปกา เอาท่านพระครูเกาะเน่อ เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ เอ้า ศรัทธาญาติโยม กิ๋นบ่ปอ ขอบ่ได้ อมไว้บ่ได้ ก็คืออะหยัง ศรัทธา กับปี้กับน้อง กับวงศาคณาญาติ ใหญ่กับบ้านกับเมือง ก็คืออะหยัง กรรม ความต๋ายเป๋นต้น รุ่งเรืองนึกได้ คือกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม บ่าเดี่ยวนี้ 30 นาทีจะเปิดสายหื้อแล้วเน่อ เอ้า จบไปแล้ว ก๋านอู้ก๋านจ๋าพบปะ อู้มาได้เป๋นชั่วโมงชั่วโมง ศรัทธาญาติโยม ฟังอี่ป้ออี่แม่กำ ว่าอยู่ตี้ไหน ฟังอยู่ตี้ไหน 082 885 7225 ศรัทธาญาติโยม 082 885 7225 เอ้า ศรัทธาญาติโยม วิทยุมันดับไปเน่อ วิทยุมันดับไป เอ้า ท่านพระครูท่านหลับก้า เออ มาแล้ว มาแล้ว เสียงมาแล้ว เอ้า ลองโทรมา 082 885 7225 แม่นัด แม่น้อยกาดนัด โอ้ ท่านพระครูมัน ท่านพระครูบ่เปิดโอกาสหื้อคนโทรพ่อง ถ้าเปิดนักก็จะโดนเดือดหมด ศรัทธาญาติ อ้าว สายแรก เจริญปอน เจ้า ท่านครูเจ้า แม่ลายเน่อ เวียงป่าเป้าเจ้า แม่ลายเวียงป่าเป้า ชัดเจนดีก่อแม่ ชัดเจนดีแม่ ฝนก็ตึงบ่ตก ชัดเจนดี อ๋อ ชัดเจนดีเนาะ อนุโมทนานะแม่เน่อ เป๋นก๋ำลังใจ๋เน่อเจ้า เจริญปอนนะแม่เน่อ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หยัง แม่แดงบ้านหัวฝายเจ้า โอ้ แม่แดง ประเพณีผมมาจวนกั๋นไปอย่างนั้นหัวฝาย อาจ๋ารย์ยังบ่แม่ อ้อ กู้ปี๋ เมื่อก่อนแม่เตื้องเนาะ เออ เมื่อก่อนมาเกยกั๋นละตุ๊เจ้า บ่าเดี่ยวมันเป๋นตุ๊เจ้าไทยอะ บ่ฮู้จักกั๋นน่ะบ่าเดี่ยว บ่ฮู้จักกั๋นละ ฮู้จัก บ่เกยกั๋นละอะ บ่เกยกั๋น บ่ฮู้จักเปิ้น เปิ้น มาทำเกยกั๋นกา แน่เนาะ วัดเปิ้นม่วนลอ เจ้า ม่วนมาแอ่วกั๋นเน่อ เออ มาเน่อ จะไปเน่อ เจ้า เจริญพร ถ้าฮอด ทอดกฐินนี่มาเน่อ เออ ไปได้ เอิ้นมาเต๊อะ 082 885 725 เจริญปอน โทรมาเลย เจริญปอน เจริญปอน 082 885 7225 เอ้า เจริญปอน ไหว้สาเจ้า แม่หยัง แม่มานาก๋างเจ้า แม่มาอยู่ตี้ไหน นาก๋างบุรี จังหวัดลำพูนเจ้า โอ้ แม่มาเอกอะ เจ้า บ้านหยังก่อแม่ บ้านหยังก่อแม่ ก๋ำลังจะไปใส่บาตรเจ้า อ๋อ หลี หลีเนาะ อนุโมทนาเน่อ เจ้า เกยมาก่อเจ้า บ่เกยไปไหนแม่ แม่โทรมาครั้งแรกก้า เจ้า เจ้า โทรมาครั้งแรกเจ้า เออ ติ๊ดหน้าฟังใหม่เน่อแม่เน่อ เจ้า ฟังแต่เจ๊าละเจ้า เจ้า ไหว้สาเจ้า เอาแม่มาลีว่ะ บ้านแม่ก๋าง เปิ้นโทรมาครั้งแรก เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่พิสมัยเจ้า โอ้ อี่แม่พิสมัย สบายดีเนาะแม่เนาะ ลำปาง เจ้า ลำปางบ่ได้ยินเน่อ คือแบบนี้เลย ลำปางบ่ได้ยิน ได้ยินแต่เฟซเนาะ เจ้า อ๋อ แม่พิสมัย เทพดำรง เจ้า เปิ้นปิดสถานีก้าแม่ ก็ว่าแม่ก็ว่า อันนั้นเนาะ แต่ว่าแม่ก็บ่ได้อยู่เนาะ แม่ไปงานศพพระราชทานเนาะ อ๋อ เออ แล้วแม่มาเปิดผ่อแม่แลงมันบ่มีอะเจ้า มีขึ้นก็บ่มี อ๋อ วันหน้ามาแอ่วนะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน สาธุ เจริญปอน เอา เจริญปอน สายต่อไป นมัสการเจ้าพระครู แม่พรสันกำแปง แม่พร แม่พรสันกำแปงว่าจะได้ วันนี้ชัดเจนจะดีอ่ะ วันนี้ชัดเจนเนาะ เจ้า อากาศมันดี อากาศมันดีเน่อ ฝนตกก็พ่อ บ่ตก บ่ตกเน่อ วันนี้บ่ตกนะ เออ บ่ตกเน่อ เจริญปอนเน่อ ใช่ นมัสการเจ้า เจริญปอน สายต่อไป เจริญปอน จะบ่อู้เหมือนกา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว บ้านศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเน่อ โอ้ ได้ไหว้พระกับท่านพระครูเมื่อเจ๊ามาแล้วเน่อเจ้า ชัดเจนดีเน่อเจ้า ท่านพระครูเจ้า กราบไหว้สาเน่อ สาธุ สาธุเจ้า เจริญปอน ศรีเตี้ย เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ครู จะปรึกษาท่านว่า อันตี้อู้ ตี้ท่านอู้ตะกี้ว่าก๋านทำประโยชน์เนาะ ครับ กู้วันนี้เจ้าไปกวาดใบไม้หื้อวัดตี้อยู่หน้าบ้านนี่นะ กู้วัน กู้วันเนาะ แล้วก็มีคนเขาก็ว่าเป๋นคนเหง้า เป๋นคนอะหยังพ่องนะ เจ้าก็บ่ฟังนะ เจ้าก็ไปเยียะกู้วัน กู้วันเนี่ยเจ้า มันก็ดีเนาะเจ้า เออ ดีก่ะ เออ ดีนะ แม่อยู่ตี้ไหน แม่ครูหยัง ฮะ แม่อยู่ตี้ไหนก่อ แม่หยังก่อ อ๋อ แม่อยู่แม่ริมเจ้า อยู่บ้านป่าติ้วแม่ริม โอ้ เจ้า แม่ริม แม่ริม ปี้น้องแม่ริมเนาะ ฟังชัดเจนเนาะ เจ้า แม่หยังแม่ ฟัง อ๋อ แม่วันเพ็ญเจ้า แม่วันเพ็ญ แม่บ่ฮู้จักอาตมาเนาะ เออ เจ้าฟังกู้วันนะ แต่เจ้าบ่เกยโทรสักเตื้อ เออ วันนี้โทรครั้งแรกก่ะหมอ เจ้า โทรครั้งแรก เออ แม่วันเพ็ญ เจ้าฟัง เจ้า เจ้า อนุโมทนาแม่เน่อ เจ้า เจ้า สาธุ แม่วันเพ็ญ แม่ดีม เปิ้นฟังกู้ติ๊ด แต่ก่ำลังนี้เปิ้นโทร เปิ้นถามว่ากวาดขี้โคลนนะกะ เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อมเจ้า แม่น้อมต้าจ๊าง เจ้า แม่น้อมว่าจะได้ โอ้ เข้าใจ๋ดี ม่วนดีเนาะ ประโยชน์ในภพนี้เนาะ เจ้า ประโยชน์ในวันนี้เนาะ ประโยชน์ปัจจุบันนะแม่เนาะ เจ้า สาธุเจ้า อนุโมทนาแม่เน่อ เจ้า จ้า เจริญปอน อาจารย์ เจ้า ไหว้สาเจ้า ท่านพระครู แม่สายฝนว่าจะได้ เจ้า ว่าได้ โอ้ แม่สายฝนโทรมาละ ปี้น้องจะไม่ลุ้มไม่ลิ้ม เปิ้นโทรมานักขนาดเฮ้ย เจ้า เปิ้นฟังกั๋นนักแล้ว เออ ฟังกั๋นนักเป๋นท่าแล้วเนี่ย เจ้า อี้หาบ่ก๋านได้เหรอ ใผอยากก๋านอู้เนี่ย ก๋าน เออ ท่านพระครูอู้เก่งนี่ต๋าย เออ อนุโมทนานะแม่เน่อ เจ้า สาธุ เจ้า สาธุ เนี่ย ใผจะโทร โทรตี้ 082 885 7225 เออ แม่วันเพ็ญ ตี้ฟังอยู่เนาะ แม่จะไปก๋านมาเน่อ เขากั๋วเฮาได้บุญนักอะอี่แม่ ก๋านตี้เฮาไปกวาดมันได้บุญนะ วันนึ่งเป๋นเรื่องธรรมดา เฮาจะสร้างคุณงามความดีเนี่ย มันมีแต่หมั้น ศรัทธาญาติโยม อาตมาภาพนึกเอาครูบาเจ้าศรีวิชัย ขนาดเปิ้นสร้างความดีก็มีแต่มารไล่เปิ้น สุดท้ายอะ เฮาก็ปากั๋นแห่แหนแต๊ๆ เพราะหยัง แห่เอากูนเปิ้น จะไปก๊านเน่อ แห่บ่เถิงเน่อ ถ้าเขาบ่หื้อกวาดปู๊นมากวาดหนองเหียงหื้อเน่อ เจริญปอน เออ ป้อบุญธรรม ป้อบุญธรรม วันนี้มีอุบาสก ครับผม ชัดเจนดีก่อป้อ ชัดเจนดีครับ อ๋อ สบายดีเนาะ โป่งหนอง ครับ สบายดีครับ ต้านก็สบายดีเนาะ อ๋อ สบายดี ปี้แม่สบายดีเนาะ ครับผม บุญรักษาหลานๆ สบายดีหมดเนาะ ครับ ทุกคนเลยครับ อยู่ดีมี ไหว้สาครับ อยู่ดีมีสุข เจริญปอน สายต่อไป เจริญปอน โอ้ย เจ้า ต้านพระครู แม่เพ็ญ คนสู้ชีวิตเด้อ มาแล้ว แม่เพ็ญว่าจะใด ฟังชัดเจนเด้อ เจ้า ต้านพระครูเด้อ แม่เพ็ญ คนสู้ชีวิตต้าช้าง เจ้า 98.75 นี่นะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า เจริญปอนเน่อ ศรัทธาญาติโยม ป้อบุญธรรม แม่เพ็ญ คนสู้ชีวิต โอ้ แม่เพ็ญนี่ก็สู้ชีวิตแต๊ๆ ศรัทธา แข้งปุ้มจะมีนะ ทำบุญไหนไปหมด แม่พิสมัยวัดวิทยุบ่ดัง โยมยุพินเลก้าก็มาแล้ว แม่วันเพ็ญจะไปก๊านเน่อ แม่เน่อ สู้ไป ไปเต๊อะ ศรัทธาญาติโยม เยียะไปเต๊อะ เยียะไปเต๊อะ ทำไปเต๊อะ ประโยชน์ เปิ้นตึงว่า ทิฏฐธรรมิกัตถะ ประโยชน์ในชาตินี้ หรือในภาษาธรรมะว่า ทิฏฐธรรมิกัตถะ ประโยชน์เห็นทันต๋า สมมุติว่าอี่แม่ไปกวาดอะ ศรัทธาญาติโยม อี่แม่ไปกวาดเริ่มต้น ขี้ใบไม้ก็เต็มหั้นอะ แล้วอี่แม่ไปกวาดแล้วมันสะอาดสะอ้าน ใผมา โอ้ หน้าวัดนี้สะอาดสะอ้านเนี่ย ปะเต้า เปิ้นอวดไปเถิงนี่ปู๊น ศรัทธาญาติโยม มันเป๋นตี้สะอาดหน้าสะอาดต๋า เหมือนกับเฮากวาดในสิ่งตี้นะบ่ดีออกจากจิตจากใจ๋เฮา เฮากวาดสิ่งตี้มันบ่ดีออกจากตั๋วเฮา ศรัทธาญาติโยม ก็คือเฮาสละลอ เหมือนว่าสละบ่าสละแฮง เหมือนกับเฮาตานบ่าตานแฮง ศรัทธาญาติโยม บางคนเปิ้นก็ตานเงินตานทองลอ บางคนเปิ้นก็ตานความกึ๊ดลอ เนี่ย ศรัทธาญาติโยม ตานได้หมด อันนี้เฮาตานบ่าตานแฮงตี้เฮามีก๋ำลัง ตี้เฮากิ๋นข้าวตึงวัน เฮาไปกวาดมันก็สะอาดสะอ้านขึ้น แต่มันก็เป๋นเรื่องธรรมดา เอาคนตี้เปิ้นนี้เปิ้นอู้ไปเลย เพราะว่าเปิ้นบ่มีเวลา เปิ้นอิจฉาเฮา ศรัทธาญาติโยมเนาะ อนุโมทนาศรัทธาญาติโยม แม่ไลเวียงป่าเป้า เนี่ย ตี้โทรมา แม่แดงหัวฝาย แม่มาบ้านก๋าง อำเภอลี้ เปิ้นน่ะฟังตลอด วันนี้โทรเป๋นครั้งแรก โยมแม่พิสมัยลำปาง โยมแม่พรสันกำแปง แม่สุขแก้วศรีเตี้ย แม่วันเพ็ญ อันนี้ก็โทร เปิ้นฟังอาตมาภาพก่ำลังโทรมา ได้ยินว่า ตี้อาตมาภาพว่า ทิฏฐธรรมิกัตถะ ประโยชน์ในชาตินี้ คือประโยชน์ตี้พระเห็นทันต๋า เอ้า เจริญปอน ไหว้สาเจ้า มาสุดท้ายแล้วก็ โอ้ เจ้า มาสุดท้ายจะลงแล้ววันศีลน่ะ เจ้า ห้วยน้ำขาว อนุโมทนาก็ เจ้า เป๋นก๋ำลังใจ๋สู้ชีวิตเน่อ อันนี้แหมคนนึ่ง เจ้า ศรัทธาญาติโยม อันนี้แหมคนนึ่ง เจ้า อนุโมทนาเน่อ เจ้า อันนี้โยมตี้ห้วยน้ำขาวเนี่ยก็ โอ้ พิการตางต๋า ตึงสองคนผัวเมีย ศรัทธาญาติโยม อาตมาภาพเชิดชูเน่อ เขาเปิ้นบ่ยอมท้อนะ ก่อนนั้นสามีของเปิ้นเนี่ย ตี้พิการตางต๋าเนี่ย เป๋นโรคอยู่โฮงยา ศรัทธาญาติโยม ก็ใจ๊ความสามารถเฉพาะตั๋ว ก็เลยบุญตี้เปิ้นทำไว้ ก็เลยโรคภัยไข้เจ็บก็หายไป เจริญปอน ครับ ไหว้สาครับต้าน เออ อันนี้ปุ้นเนาะ ห้วยปิงแม่นก่อ แม่จ๋องครับ แม่จ๋องครับ โอ้ แม่จ๋อง แม่จ๋อง ป้อหยังก่อ ป้อสุทนครับ ป้อสุทนหายไปเมินแล้วน่ะ แม่จ๋องลี้น่ะ ครับ มันโทรบ่ค่อยติดครับอาจ๋ารย์ โอ้ หากนึกว่าลืมตุ๊เจ้าตั๋วน้อยๆ วัดหนองเหียงแล้วอี้ โอ้ ฟังเป๋นประจ๋ำทุกวันอาทิตย์ครับ ทุกวันอังคาร เออ อี่ป้อฟังแล้วเป๋นจาใด โอ้ มันมีความสุข ความม่วนอกม่วนใจ๋ดีครับ เออ เออ เนาะ อนุโมทนา จะไปไหนมาไหนก็ฟังธรรมเนี่ย ก็น่ากะบุญรักษา มันเป๋นมา บ่ต้องกั๋ว ต้องท้อมาเน่อป้อเน่อ ครับ ครับ ฟังธรรมเนี่ยครับ เป๋นก๋ำลังใจ๋อี่ป้อเน่อ ครับ ท่านสบายดีเนาะ สบายดี ก็ต๋ามสังขาร 64 ป้อ บุญรักษาเนาะ ครับ เจริญ ไหว้สาครับ เจริญปอนเน่อ โยมแม่จอมปุ้น เปิ้นอยู่ลี้ อนุโมทนาโยมแม่อนงเพ็ญศิลป์ โยมเจ้าละอ่อนอยู่ในบริษัทเบทาโก อนุโมทนาตี้ฟังเนาะ อนุโมทนาสู้ชีวิตกู้คน โยมแม่สายทองยะยอง แม่สายทองยะยองเน่อ อนุโมทนา เอาละเนาะ ศรัทธาญาติโยม อาตมาภาพจะได้ล่ำลาก่อนเนาะ เอา บ่ได้ 42 ละ พ่อน้อยเนี่ยเนาะ ถ้าอาจารย์เน่อ ผมจะขอนำรายการจบก่อนเนาะ เอา ก็วันนี้อาตมาภาพอยู่อู้อยู่จ๋ากับศรัทธาญาติโยม มาเถิงเวลานี้ 6 โมง 45 ศรัทธาญาติโยมจะขึ้นวิหารเนี่ย เหมาะ วันนี้บ่ได้ไปบิณฑบาต บ่ได้บิณฑบาต ติ๊ดหน้าเฮาจะมาอู้สัมปริยกัตถะประโยชน์ในชาติหน้า ตะกี้ประโยชน์ในชาตินี้ ประโยชน์ทันต๋า ตี้อู้ไปตะกี้ แม่วันเพ็ญก็จะไปกั๋ว จะไปนี้เน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพพระครูวรธรรมนาถ ขอนำรายการมรดกธรรมกำเมือง ธรรมะยามเจ๊า รายการเจ๊าของวันอาทิตย์ ตั้งแต่ตี๋ 4 เกิ่ง มาเถิง 6 โมงเมื่อเจ๊านี้ ก็จะขอล่ำลาศรัทธาญาติโยม บุญมีปารมียังเกิด ติ๊ดหน้า ลมหายใจ๋มีก็จะมาพบปะอี่ป้ออี่แม่แหมครั้งนึ่งเนาะ ศรัทธาญาติโยม เฮาจะอยู่ตวยกั๋นไปเรื่อยๆ วันตี้ 23 ใผตี้ฟังอาตมาภาพต๋ามใก้ต๋ามพิมพ์นี้ ก็มาเป๋นก๋ำลังอกก๋ำลังใจ๋ตวยกั๋นเน่อ มาแอ่ววัดประชารัฐสร้างสุขเนาะ ศรัทธาญาติโยม ใผจะมีขนมมาเลี้ยงก็ได้ ใผจะมีน้ำมาเลี้ยงก็ดี มาอู้มาจ๋า โยมแม่กัญญาจานะ เปิ้นฮับก้วยบวชลอ ทำอะหยังก็ง่ายเหมือนก้วย และโยมวันดีชัยยะ ปัดร้านประตู๋เจียงใหม่ก็จะมาเลี้ยงข้าว โยมอีกคนนึ่งก็จะเอาของหวานมาเลี้ยง โยมอีกคนนึ่งก็จะเอาน้ำมาเลี้ยง อนุโมทนา ขาดกาแฟเลี้ยงตุ๊เจ้า เอ้า บุญใดกุศลสนใจ๋นะ ศรัทธาญาติโยม ใผทำคนนั้นก็ได้ ใผสร้างคนนั้นก็ได้ ใผทำคนนั้นก็เป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนครอบครัวและตั๋วเอง เจริญในหน้าตี้ก๋านงานต่อไป สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะนัญชโน จะ โภคัง วุฑฒิ จะ ยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง